네, 여러분들 안녕하세요. 대한민국 숨은 맛집입니다. 오늘 제가 그 화성 제부도 쪽에 여행을 좀 관광을 좀 하다가 너무 배가 출출해져서 이 남양읍 쪽에 왕골 남서문 장작불 곰탕 집으로 왔습니다. 현지인들 추천으로 왔는데 TV 방송 여러 번 출연한 맛집이고요. 여러분들 이 집은 그 사장님이 아침 일찍 나오셔가지고 뭐 곰탕이라든지 뭐 갈비탕 육수를 직접 우려서 이렇게 만들어 주신다고 합니다. 진짜 액자 보는 거마다 다 방송에 나왔다고 이렇게 돼 있고 김치하고 된장하고 뭐 이런 건 다 국내산입니다. 직접 담아서 쓰기 때문에 굉장히 맛있습니다, 여러분들. 그래서 김치하고 그 다음에 뭐 된장 이런 거는 다 뭐 따로 포장 판매도 하십니다. 곰국도 여러분들 곰국이라든지 이런 국거리도 다 포장이라든지 심지어 전국 택배까지 가능합니다. 드셔보시고 정말 맛있으면은 전국 택배라든지 포장해 가시면 되겠습니다. 제가 정말 손님이 없는 시간에 맞춰서 왔습니다. 그렇지만 아직까지 손님이 있더라고요. 정말 맛집 중에 대맛집인가 봅니다. 저는 처음에 곰탕을 먹으러 왔는데 사장님이 갈비탕도 맛있다고 해서 최근에 곰탕을 좀 많이 먹었어요, 제가. 그래서 갈비탕을 주문해서 먹어볼 겁니다, 여러분들. 네, 여러 가지 뭐 우거지탕도 있고 육개장도 있고 뭐 수육도 있습니다, 여러분들. 굉장히 많은 메뉴가 있고요. 경력 35년이 되셨다고 하는데 여러분들 이 집은 한우 사골 뼈만 씁니다. 참고해 주시고요. 이 먹어보니까는 사장님의 정성이 들어간 그런 맛입니다. 뭐 지금부터 제가 먹는 영상을 보여드릴 건데 여러분들 김치하고 갈비하고 같이 드시면은 정말 맛있어요. 지금부터 시청하겠습니다. 끝까지 봐주십시오. 대한민국 숨은 맛집입니다. 제가 오늘 선택한 여행지는 화성입니다. 화성 제부도에 좀 여행을 좀 즐기다가 혼자서 이제 뭐 내려오는 김에 갈비탕이라든지 곰탕이 좀 먹고 싶더라고요. 그래서 현지인들에게 추천을 받아서 온 여기 왕골 남서문 장작불 곰탕입니다. 여러분들 이 집이 곰탕이 좀 유명하게 좀 소문났는데 방송에도 여러 번 출연한 맛집입니다. 특히나 뭐 사장님이 이제 일찍 출근하셔가지고 이 곰탕 육수를 직접 푹 끓이신다고 합니다. 아침 6시부터 오픈하시는 집이기 때문에 아침 식사 가능하시고요. 이 김치하고 이 된장, 여러분들 이 된장이 다 국내산이라서 저는 좋았습니다. 여러분들 거의 다 중국산 쓰잖아요, 다른 가게에서는. 근데 여기서는 국내산 쓰니까는 굉장히 마음에 들었고 따로 판매 안 돼요. 된장이라든지 김치라든지 따로 판매하니까는 뭐 진짜 드셔보시고 맛있으면은 따로 포장해서 하셔도 되고요. 저는 오늘 갈비탕을 주문했습니다. 네, 곰탕을 최근에 많이 먹어서 이 갈비탕의 비주얼도 좋고 맛있다고 해서 추천을 받아서 바로 먹어보겠습니다. 이야, 이 갈비가 굉장히 사이즈가 커요. 이렇게 여러분 보이시죠? 와, 바로 한번 뜯어볼게요, 여러분들. 와. 와우. 살이 확 뜯기네, 여러분들. 아따. 와, 대박. 와, 살이 그냥 뜯겨, 여러분들. 와, 이거 진짜 말이 안 되는 거거든. 진짜 갈비라는 소리야, 여러분들. 국물도 같이 먹어볼게, 한번 이거는. 국물 맛이 어떤지 당장 맛보겠습니다. 와, 깔끔하다 진짜로. 여러분들 간을 따로 할 필요 없어. 어쩐지 여기에 소금이라든지 후추라든지 그게 안 놓여져 있는 거야. 그래서 먹어봤더니 그 이유를 알겠어. 간이 진짜 맞춰져서 나왔습니다. 와, 진짜 국물 진짜 맛있어. 와, 대박. 와, 김치 한번 먹어볼게. 같이 밥하고 같이 김치를 맛보겠습니다, 여러분들. 국내산 김치.
와, 이 한 입에. 와, 김치 진짜 맛있다. 손님들이 김치 때문에 많이 오신대요. 김치 맛집. 깍두기도 한번 먹어볼게요. 와, 진짜 합격, 진짜. 와. 그 다음에 그냥 된장이 이게 직접 판매하는 된장이래요. 와, 한번 먹어볼게요. 한번 찍어서. 이 먹어보니까는 사장님의 정성이 들어간 맛이야, 진짜. 이 잘라볼게요, 한번. 이렇게. 와. 마저 한번 뜯어볼게요. 와, 진짜 대박인데. 이거 또 하나 뜯어주고, 동시에 여러분들 김치 하나 먹어주는 센스. 아, 여러분들 이 갈비랑 김치 꼭 같이 드십시오. 진짜 너무 맛있다. 와, 대박. 김치 대박인데 진짜. 와, 김치 진짜 대박. 와. 이야. 다 뜯었어요, 여러분들. 아, 고기하고 같이 들었어요. 그러니까 한 입에. 중간에 이거 넣어볼게요. 입수. 와, 이건 진짜 대박입니다. 이 한 입에, 여러분들. 와. 한 입에, 여러분들. 와. 진짜 된장도 찍으면 맛있어. 한 입에. 이렇게 마지막으로. 와. 깔끔하게 밥 말아서 먹을게요. 이야. 와. 해서 와, 팽이 버섯까지 있다. 와. 이야. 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 와. 와. 와, 갈비 벌써부터 배부른데 한번 뜯어볼게요. 여러분들, 여기서 중요한 거. 와. 와, 이렇게 먹어볼게요, 여러분들. 이렇게 김치하고 같이. 와, 진짜 미쳤다, 진짜 이거. 와, 진짜 미쳤습니다, 여러분들. 이 갈비 맛있게 먹는 법입니다. 김치와 같이 포개서. 와.
클리어. 원래 여기 있고요. 뼈통에다가 이렇게. 와, 여러분들 진짜 배 터지게 먹었다 진짜. 정말 잘 먹었습니다 여러분. 덧택에 항상 이렇게 숨어있는 맛집에 다니는 것 같습니다. 네, 왕골, 남서문, 창작불, 곰탕. 와, 대박입니다 진짜. 김치도 진짜 맛있고, 김치 국내산, 된장 국내산 따로 판매하고 있고, 여러분들 참고로 곰탕 전국 택배 가능합니다. 전국 택배도 꼭 이용해 주시고, 갈비탕하고 김치 같이 곁들여서 먹어봤더니 진짜 긴말 안 하겠습니다. 존맛탱. 네, 맛 하나는 보장해 드리겠습니다. 저는 곰탕집에 가서 갈비탕을 먹었지만 사장님 추천으로 이렇게 먹었습니다. 저는 정말 만족한 한 끼 식사였고요. 뭐 커플들끼리 가족들끼리 오셔가지고 진짜 정말 배부르게 맛있게 푸짐하게 한 끼 드실 수 있습니다. 네, 이상 숨어있는 맛집 였고요. 다음에도 다른 영상으로 찾아뵙겠습니다. 감사합니다 여러분들.